스트릭 번개처럼 달리다 질주하다 알몸으로 사람들 앞을 달리다 할 때도 스트릭을 쓰죠. 줄무늬를 의미할 수도 있고요. 줄무늬, 스트릭, 줄무늬. 줄무늬 하나가 쫙가 있다는 것은 어떤 경향이 있다는 의미로도 쓰입니다. 그래서 어 스트릭이라는 표현을 써서요. 무슨 무슨 경향, 무슨 무슨 기미 또는 줄이 쭉가 있는 것이기 때문에 연속을 의미할 수 있겠죠. 연속. be on a winning streak. 연전연승하다. be on a losing streak. 연전연패하다. A winning streak, 계속해서 이기는 거고요. A losing streak, 계속해서 지는 거. A streak of cruelty, 잔인한 줄이 하나 쭉 가있다고 생각하시면 되겠습니다. 그래서 잔인한 구석, 잔인한 데가 있다 할 때, A streak of cruelty, A streak of cruelty, Be on a hot streak, 승승장구하는, 잘나가는, streak는 계속되는 것이라고 그랬죠. 근데 hot은 좋은 의미로 쓰여서, 승승장구하는, 잘나가는, He's on a hot streak, 그는 승승장구한다라는 뜻입니다. He s on a hot streak. 그는 승승장구한다. 꽤잘 나간다. 이런 뜻입니다. He s on a hot streak. He is on a hot streak. He s on a hot streak. 꽤잘 나가. 그래서 streak은 기본적으로 번개처럼 달리다, 질주하다, 얼몸으로 사람들 앞을 달리다라는 의미고요. 줄문이 반드시 알고 있어야 되고요. 더 나아가서 어떠어떠한 경향이나 기미, 연속을 의미하는 것도 아시면 좋겠습니다. So be on a winning streak, be on a losing streak, a streak of cruelty.